డాక్టర్ గారు, మా బాబు వయసు 9 సంవత్సరాలు. వాడు రాత్రుళ్ళు పళ్ళు కొరుక్కుంటున్నాడు. అలాగే మధ్యరాత్రులు బెడ్ వెట్టింగ్ కూడా చేస్తున్నాడు. ఈ వయసులో ఇది సహజమేనా? ఈ అలవాటును మాన్పించేదెలానో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. సో మీ బాబు ఏజ్ 9 years అంటున్నారు, నైట్ టైం గ్రైండింగ్ చేస్తున్నాడు అంటున్నారు. యూజువల్గా నైట్ గ్రైండింగ్ హ్యాబిట్ని మనం బ్రక్సిజం అని అంటాము. ఈ బ్రక్సిజం అనేది ఎందుకు చేస్తారంటే వాళ్ళకి తెలవని స్ట్రెస్ వాళ్ళలో ఉంటే అది చేస్తూ ఉంటారు. సో వాళ్ళు తెలియకుండా స్ట్రెస్కి లోనే, అంటే స్కూల్ గోయింగ్ చిల్డ్రన్ యూజువల్గా స్కూల్లో ఏదైనా ఇబ్బందులకు గురయ్యి ఆ టెన్షన్ని చెప్పుకోవటానికి భయపడి ఆ స్ట్రెస్కి ఫీల్ అయ్యి వాళ్ళు తెలవకుండా పళ్ళు కొరుకుతూ ఉంటారు. సో ఎప్పుడైతే అట్లా పళ్ళు కొరుకుతున్నారో వాళ్ళకి పొద్దున్న లేచేసరికి విపరీతమైన పెయిన్ అనేది వస్తుంది దవళ్లలో. అది కూడా వాళ్ళు డిస్క్లోజ్ చేయరు, పెయిన్ ఉందని కూడా చెప్పుకోరు. అట్లా లేదా కొంతమంది నెగ్లెక్టెడ్ చిల్డ్రన్ ఉంటారు, కొంచెం పేరెంట్స్ నుంచి దూరంగా ఉన్న చిల్డ్రన్ కూడా వాళ్ళు ఫీలింగ్ ఆఫ్ ఇన్సెక్యూరిటీ ఉండి వాళ్ళు ఈ నైట్ గ్రైండింగ్ హ్యాబిట్ అనేది అలవాటు చేసుకుంటూ ఉంటారు. అట్ ద సేమ్ టైం నైట్ గ్రైండింగ్తో పాటు బెడ్ వెట్టింగ్ కూడా ఉంది అని అంటున్నారు. కాబట్టి డెఫినెట్గా మీరు ఒక సైకియాట్రిస్ట్ని చూడండి. వాళ్ళు చూసి పిల్లాడిని అసెస్ చేసి ఇన్ కేస్ ఏదైనా సైకియాట్రిక్ ప్రాబ్లం ఉంటే కనుక వాళ్ళు దాన్ని కరెక్ట్ చేస్తారు. సో ఈ నైట్ గ్రైండింగ్ వరకు ఏం చేయాలంటే మీరు దంతవైద్యుని సంప్రదించినట్టయితే ఫస్ట్ మీరు నోటీస్ చేయండి. కంటిన్యూస్గా కనుక 1 week అతను అలా గ్రైండ్ చేస్తున్నట్టు ఉంటే డెఫినెట్గా మీరు దంతవైద్యుని సంప్రదించండి. కొంతమంది పిల్లలకి 1 day 2 days ఉండి మళ్ళీ దానికి అదే మానేస్తారు. సో అట్లాంటిది ఇబ్బంది ఏమి ఉండదు. కానీ కంటిన్యూస్గా వాళ్ళు చేస్తూ ఉంటే కనుక డెఫినెట్గా మీరు సంప్రదించాల్సి వస్తుంది. ఎప్పుడైతే వాళ్ళు అది తీసుకుని నవలటం మొదలెడతారో వాళ్ళకి ఆ సాటిస్ఫాక్షన్ కూడా ఉండదు. ఎప్పుడైతే వాళ్ళ 2 పళ్ళు కొట్టుకుని వాళ్ళకి ఆ గ్రైండ్ చేస్తారో వచ్చే సాటిస్ఫాక్షన్ మధ్యలో నైట్ గార్డ్ ఉంటే ఉండదు వాళ్ళకి. కాబట్టి స్లోగా హ్యాబిట్ అనేది బ్రేక్ అయిపోతూ ఉంటుంది. అట్ ద సేమ్ టైం ఈ నైట్ గార్డ్ వాడటం వల్ల పళ్ళు కూడా మనకి ఎటువంటి ఇబ్బందికి లోను కాకుండా ఉంటాయి. అట్లా కంటిన్యూస్గా 3 నుంచి 4 వారాలు ఆ నైట్ గార్డ్ పెట్టుకుని వాళ్ళకి ఆ నైట్ గ్రైండింగ్ హ్యాబిట్ కనుక బ్రేక్ అయితే డెఫినెట్గా ఇంకా వాళ్ళకి మళ్ళీ నైట్ గ్రైండింగ్ అనేది చేయరు. అట్లా కాకుండా ఒక 2 రోజులు ఆపేసి మళ్ళీ మీరు నోటీస్ చేయకుండా వదిలేసి మళ్ళీ అట్లా వస్తూ ఉన్నట్టయితే అది ఇంకా తొందరగా తగ్గదు. కాబట్టి మీరు ఒకసారి ట్రీట్మెంట్ ఇస్తే ఒక్కసారితోటి అది తగ్గిపోవాలి. మళ్ళీ కంటిన్యూ కాకుండా చూసుకోవాలి. దానికి ప్రాపర్ గైడ్ లైన్స్ మీరు దంతవైద్యుని అడిగి తెలుసుకుని దాని ప్రకారం మీరు మానిటర్ చేసుకోండి.